คนทุกท่านโชคดีมีชัย ในสูตรประจำวันจันทร์ของปู่สถานธรรม ขอให้ทุกคนโชคดี ร่ำรวยเป็นเศรษฐีในปี 69 อย่าเจ็บ อย่าป่วย อย่าจนนะ ขอให้ทุกคนมั่งมีศรีสุขตลอดไป ตลอดไปเทอญ สาธุ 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 มาแล้ว มาแล้ว เขียนตัวเลขให้นะครับ มาแล้ว เที่ยวนี้จะให้ไอ้บาสเอา เอา บาสไปรับ วันจันทร์เอาให้หนัก ๆ คำเตือน คลิปวิดีโอนี้เป็นเพียงแนวทางในการเลือกซื้อสลากกินแบ่งรัฐบาล ไม่สนับสนุนการพนันทุกชนิด โปรดใช้วิจารณญาณในการรับชม กราบนมัสการครับหลวงปู่ อ้าว เจริญพรบุญรักษา มาจากไสหมู่เจ้า บ่ได้มาหาหลวงปู่โดนแล้ว ฮะ ไปฮอดอุดรขอนแก่น ไปฮอดสกลนครอุบล ข้อยเห็นหมู่เจ้าอยู่ได้ เห็นสนอยู่ มื้อข้อยไปกราบพระธาตุ หม่องใดเพิ่นว่ามีเลขเด็ดก็หาให้เอฟซีล่ะปู่เอ้ย เออ มื้อ ไปทุกหม่องนั่นล่ะ นั่นไปเฮ็ดบุญอยู่พระธาตุบางสองสามมื้อ โชคดีมีชัยทุกคน ครับ ศรัทธาญาติโยม เอฟซีทั้งหลาย อาตมาก็ได้ส่งให้อ้ายปองพองอยู่ ถ่ายเหลี่ยม 29 ตรง ๆ งวดที่ผ่านมา ลับปู่บุรีรัมย์ ฮะ ฮะ ที่มา เริ่มแป่งๆ แล้ว เริ่มแป่งๆ แล้ว เริ่มแป่งๆ แล้ว ลับปู่บุรีรัมย์เนี่ย ลับปู่บุรีรัมย์ เล่นหลายคน ที่มา ลับปู่ใด ปู่บุรีรัมย์ เดี๋ยวนี้ลับปู่เยอะนะครับ ก็ต้องดูว่าของแท้ของปลอมด้วยนะครับ เยอะ เดี๋ยวรอติดตาม 16 กุมภา ปู่สถานธรรมจะให้ตัวใดเด้อพี่น้องเด้อ ของเฮาปู่สถานธรรม ปู่สถานธรรม เฮาบ่ลับบ่เลิบกับไผดอก เราให้นี่ก็ให้ตุ๊กๆ แล้วถูกแจ้ง โตๆ เลย ได้คือได้ ให้คือให้ บ่กักไว้ บ่มีกดไลค์กดแชร์ กดให้แน่ครับ กดให้แน่ครับ เอา สำหรับหลวงตาบ่มีกดไลค์กดแชร์ ถ้าคุณโยมอยากกดไลค์กดแชร์ก็ต้องเบิ่งแอดมินเพิ่นเด้อ ของแท้ กดไลค์ให้เพิ่นหลายๆ แน่ ทุกคนต้องติดตามแอดมินเพิ่น เพราะว่าแอดมินเพิ่นเป็นผู้หาแนวทางให้ มาหาปู่สถานธรรมก็มีแต่แนวทาง แต่แนวทางนั่นสิเป็นแนวทางดีหรือบ่ดี สิเป็นแนวทาง โชคลาภเหรอครับ ได้โชคหรือบ่ได้โชคนะ ส่วนปีนี้หลวงปู่ขอบอกเด้อ ตั้งแต่ต้นปีมานั่น พ่องๆ เอ้ย ของหลวงปู่เข้าแต่สองตัวเท่านั้นเด้อ ครับ นี่หยังก่อนครับ เข้าแต่สองตัว เออ เข้าแต่สองตัว เข้า งวดวันที่ 1 กุมภาพันธ์นั่นก็ อันนั้นนิมิตฝันว่าได้จับปลาสองตัวนะ มีแต่ปลากับปลา มื้อนี้ปู่จะให้อันไหนเนาะครับ ให้เป็นความฝันหรือให้เป็นสูตรกำลังวันครับ มื้อนี้ ยังบ่ทันได้ฝัน อีกจักสองมื้อยังสิฝัน โอ้ มื้อนี้เอาครับสูตรกำลังวันก่อนเนาะ มื้อนี้เอาหลักสูตร เอาหลักสูตรไว้ก่อน แล้วก่อนนะ อ๋อ หลักสูตรเด้อพี่น้องเด้อ รอติดตาม กำลังวันวันจันทร์เด้อ ของกำลังวันวันจันทร์ เป็นสูตรตายตัว เป็นสูตรที่ใช้ได้ตลอดชีวิต ใช้ได้ตลอดกาล ใช้ได้ตลอดกาล ใช้ได้ตลอดชีวิต สำหรับวันจันทร์ ประจำวันจันทร์ ประจำวันจันทร์ที่ 16 กุมภาพันธ์ เดือนแห่งความรักหมู่เจ้านะ สูตรประจำวันวันที่ 16 กุมภาพันธ์ มีเลขเจ็ดหลัก มีอยู่เจ็ดหลักนะ ที่จะให้ อย่าลง เอฟซีนั่น ไปวิเคราะห์ไปวิจารณ์ หรือว่าจับเอาเอง คันบ่มักนำสูตรหลวงตาจับนะ แต่ก็นะ เที่ยวนี้ก็สิให้แต่สูตรประจำวันไป เพราะว่ายังบ่ทันได้ฝัน ส่วนเลขฝันนั่น นิมิตฝันนั่น หรือว่าเลขที่ขอพระภูมิเจ้าที่ให้นั่น สิส่งตามหลังไป ให้อ้ายพ่องๆ กับบ่าวแก่น รู้จักบ่าวแก่นบ่ล่ะโยม บ่รู้จักจ้ะ บ่าวอีสานนั่นล่ะ แบนกาว เออ บ่าวแก่น บ่าวอีสาน ชื่อเพิ่นชื่อว่าอ้ายแก่น หรือว่าภาคกลางก็เรียกว่าพี่แก่น แต่เดี๋ยวนี้แกเปลี่ยนใหม่แล้วนะครับ แก่นบ่แก่นบ่ซื่อเด้อครับ แก่นคอหล่อเด้อ เออ ก็เปลี่ยนเป็นพ่อใหญ่แล้ว เอ้า ลูกหลานว่าต่อไปสิเปลี่ยนเป็นพ่อใหญ่ เอามาสูตรประจำวัน เลขที่ออก จับคู่ หลวงปู่ว่าให้ งวดนี้จะให้สองหาง เลขสามตัวนะ สามตัวสองหาง บนเป็นบน ล่างเป็นล่าง แม่น แม่นบ่ปู่ บนเป็นบน ล่างเป็นล่าง แล้วว่า ถูกต้อง บนคือบน ล่างเป็นล่างเด้อพี่น้อง สามตัวแล้วว่าจะให้แค่สองชุดสองหางเท่านั้น ให้น้อยๆ นะปู่ แฮงที่ดี บ่ต้องหลายตัว ถ้าตัดสองตัวนะ ให้ระวังให้มากๆ รอแป๊บหนึ่ง แป๊บหนึ่ง แป๊บหนึ่ง ก็อยู่ในความสงบนะครับ สักครู่ โอ้ สถานธรรม ตัวน้อยๆ จับเอาข้างบน ถ้าเขาบ่ชอบนำหลวงปู่ มักไผมักมันเด้อ แต่บ่มักจับเอาเอง เออ คือหลวงปู่มักแจ่วปลาแดก แต่ว่าโยมมักขาหมู เนี่ย นะ เพราะฉะนั้นจะชอบไม่เหมือนกันนะ แต่ก็หลักการเดียวกัน เออ แต่ก็หลักการเดียวกัน จุดประสงค์อันเดียวกันนะ สามารถที่จะไปด้วยกันได้ เพราะฉะนั้นนะ อาตมาก็บอกศรัทธาญาติโยมไว้เลยว่า การเสี่ยงโชคนั้นแค่เป็นแนวทางของประจำวันแค่นั้นเองนะ มันขึ้นอยู่ที่จิตศรัทธา ถ้าเราศรัทธาแล้วเหมือนคุณโยมเอฟซี ศรัทธาอ้ายพองๆ นั่นแหละ ก็ขวนขวายดูอ้ายพองๆ ให้เยอะๆ เพราะอ้ายพองๆ เป็นผู้นำตัวเลขไปให้คุณโยม พร้อมทั้งบ่าวอีสานทิพย์แก่น อ้ายบัสชาแนลก็เหมือนกัน ลุงบัสนะ ลุงบัส ก็พยายามหนีทหารมาหาตัวเลขให้เอฟซีอยู่เรื่อยนะ เพราะฉะนั้นก็ช่วยกันนะ กดแชร์ กดไลค์ให้กับแอดมินด้วยเพื่อเป็นกำลังใจนะ ก็ขอให้ทุกคนทุกท่านโชคดีมีชัยในสูตรประจำวันจันทร์นะ ของปู่สถานธรรม ขอให้ทุกคนโชคดี ร่ำรวยเป็นเศรษฐีในปี 69 อย่าเจ็บ อย่าป่วย อย่าจนนะ ขอให้ทุกคนมั่งมีศรีสุขตลอดไป ตลอดไปเทอญ สาธุ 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 มาแล้ว มาแล้ว เขียนตัวเลขให้นะครับ มาแล้ว เที่ยวนี้จะให้อ้ายบัสเอา เอา บัสไปรับ วันจันทร์ เอาให้หนัก ๆ เดี๋ยวเอามาลอกไหม แนวทางนะ ครับ สูตรประจำวันจันทร์ ส่วนเลขฝันนั้นรออีกสัก 2 วัน เพราะว่าอาตมายังมีกิจนิมนต์ไปไกลอยู่ เมื่อวานนี้ก็กิจนิมนต์ไป เดี๋ยวเขียนใหม่ เขียนใหม่ เขียนเพิ่มใหม่ นะ ถูกแล้ว แก้บนพระธาตุพนม เกี่ยวกันข้างบน นี่อันนี้ เดี๋ยวเขียนใหม่แป๊บนึง เดี๋ยวเขียนใหม่ให้ดูชัดๆ เด้อพี่น้อง ฮักเอฟซีจัดให้เต็มเลย เอาบาดนี่ เขียนให้เบิ่งใหม่ ชัดๆ ขนมไทย ปี 69 ปู่สถานธรรม นำโชค อันนี้ลายมือปู่นี่ อ๋อ นี่ พัดลมนี่แล้วบาดนี่พี่น้องเอ้ย เอา ปากกาเต็งไว้ พอได้ พอได้ ชัดเจนจะบะเชง สบาย เลขสูตรกำลังวันปู่สถานธรรมงวดวันที่ 16 กุมภาพันธ์ 2569 เด้อพี่น้อง ได้แล้ว ได้แล้ว ปู่รักทั้งสองชุด แต่ล่างนี่รักชุดเดียว ให้โชคดีเที่ยวนี้ทำบุญเด้อ มาซอยหลวงปู่สร้างฝาอ้อมศาลา เป็นปู่หาซองหนึ่งเนาะ ฮะ หาซองนี่หยัง ปู่เขียนใส่ซองให้จักหน่อยนี่แหละ บ่เอาซอง สุดท้ายก็จะขอเลขซองครบรอบ ครบรอบ วาระ 4 เดือน 4 เดือน ปู่สถานธรรม อันนี้ก็เอาสูตรประจำวันไปก่อนนะครับ ในวันที่ 16 กุมภาพันธ์ 2569 กับแนวทาง มันครบ 3 ปู่สถานธรรมนะครับ ครบแล้วครับ ครบแล้วครับ สำหรับคลิปนี้ก็ฟังเพียงเท่านี้นะครับ มกรา กุมภาแน่ มีนาพุ้นล่ะ ปีใหม่เนี่ย เรามาเริ่มใหม่ก็คือมกรา กุมภา มีนาน่ะ หลวงปู่ถึงจะให้ ได้แล้ว อ่ะ พี่น้อง ร่ำลากันไปครับ สำหรับคลิปนี้ 1 มีนา ตัวเลขตามนี้นะครับ อย่าลืมกดติดตามช่องบ่าวอีสานทิศแก่น